เณรปี๋ใหม่เกิดวันจะขานล่องวันตี้ 13 ก็ได้ตานธรรม ก็ได้อ่านธรรม ฉลองเจตนาศรัทธาของโยมแม่ศรีนวล วงศ์ชมภู บ้านฮ่องกอก กับไปเรียบร้อย ส่วนวันอังคารหน้า พระน้อยต๋นใด เถิงคิวของสามเณรต๋นใดก็โปรดติดตามวันอังคารหน้า วันนี้ก็รายก๋านเสียงก้อง เสียงก๋อง เสียงมองต๋ำเข้า เสียงพระน้อยอ่านธรรม ก็ 5 โมงแลงเถิง 6 โมงแลง ในส่วนของ 6 โมงแลงเถิงทุ่ม ก็มาปบพระอาจ๋ารย์รายก๋านดั้งเดิมตุ๊เจ้าเล่านิทาน ซึ่งจะได้นำเอานิทานธรรมตี้อยู่ในวิหาร เป๋นใบต๋านก็ดี เป๋นใบลานก็ดี พิมพ์เป๋นกระดาษน้ำท่งมาก็ดี พระอาจ๋ารย์ก็ไปนั่งอ่าน มันมีหลายฝูก แล้วก็วันนี้อ่านบ่ตัน เพราะว่าได้เดินทางไปห้างฉัตร ไปปบโยมแม่ถนอม นามวงศ์ จึงได้อ่านปะกะตืนเล่มนึ่ง อันเป๋นต๋ำนานของเจ้าป้อพญาลือ ซึ่งเจ้าป้อประตู๋ผา พระอาจ๋ารย์ก็เอามาว่าแล้ว แม่เจ้าจามเตวีก็ว่าแล้ว เจ้าป้อดอยขุนตาล เจ้าป้อประตู๋ผา เจ้าป้อหนานติ๊บจ้าง ก็ได้เอามาว่าแล้ว ค้างอย่างเดียวก็คือเจ้าป้อพญาคำลือ ของเมียงแจ้ห่มน้ำปู๋ เป๋นไปเป๋นมาจาใด เปิ้นเป๋นลูกเต้าเหล่าใผ เปิ้นเป๋นพระมหากษัตริย์ หรือเป๋นพญาเจ้าเมียงตังใดนั้น แต่ก่อนตี้พระอาจ๋ารย์จะเล่า 6 โมง 10 ดู เล่าแต๊ก่า 20 นาที พระอาจ๋ารย์ขอใจ๊เวลาส่วนนี้ขอบพระคุณอนุโมทนา โยมป้อโยมแม่สายบุญ ตี้ได้อาราธนาพระอาจ๋ารย์ไปฮับข้าวสุกข้าวสาร มาหุงมาม่าเลี้ยงพระเลี้ยงเณร 152 ต๋น โรงเรียนพระปริยัติธรรม ตะกี้เวลาบ่ายโมง พระอาจ๋ารย์ได้เดินทางไปตี้โยมแม่ถนอม บ้านโยมแม่ถนอม นามวงศ์ แม่เป๋นเจ้าได้ตานน้ำดื่มสี่แพ็ค น้ำยาล้างถ้วยซันไลต์หนึ่งแพ็ค ไข่ไก่บ้านแหมหนึ่งแผง งุ่นเส้นใส่ผลหนึ่งแพ็ค แคบหมูสามปุก เจ้าไข่หนึ่งถุง พร้อมกับโดยตานเสื้อตานผ้าปัจจัยหนึ่งซองขาว ครอบครัวของโยมแม่หลวงหลาน ปงจันตา แม่โสภี ชุ่มใจ ได้ตานตุ๊กตา ตานเกิบผ้าใบแหม 10 ขอน ตานตุ๊กตาแหมเจ็ดถุง ตานเสื้อตานผ้า ภาคพระอาจ๋ารย์ ขึ้นไปบนแปดดอย โยมแม่สุภัตรา แก้วมาลัย บ้านจ๋ำทรายมูล มีเสื้อมีผ้าสี่ถุง แม่เกี้ยว ชุ่มใจ ตานเสื้อตานผ้าหนึ่งถุง แม่กัณหา คำศรีสุข หนึ่งถุง ป้อเชิด อินถา แหมหนึ่ง แม่เชิด อินทา แหมหนึ่งถุง โยมแม่ดวงเนตร ปงจันตา ตานเสื้อผ้าละอ่อนตอนแตนหนึ่งถุง แม่บัวลอย ปงเทพ กับแม่บัวเร็ว ชัยอูฐ ตานน้ำหนึ่งแพ็ค ผ้าแหมหนึ่งถุง โยมแม่ถนอมก็ แล้วก็สายบุญโยมแม่ถนอมก็หมายมีนายสิริวัฒน์ พักศิลป์ กับปัจจัยหนึ่งซองขาว บ่เต้าแต่นั้น พระอาจ๋ารย์ก็ขอโมทนาบุญสายบุญของโยมป้อมานิต แม่สมจิต อินทรวิจิตร บ้านฟ้อน ตานข้าวสาร 5 ลิตร น้ำเปล่าหนึ่งแพ็ค โยมแม่อุไร มโนคำ แฮปปี้เบิร์ธเดย์ ปี้น้องศรัทธาบ้านต้า ตานหน่วยบ่าขูดหนึ่งถุง ไข่แหมหนึ่งแผง น้ำแหมสองแพ็ค ข้าวสารแหม 10 ลิตร โยมแม่ปราณี สายเครือมอย บ้านปงแสนทอง ตานหน่วยบ่านาว ตานหน่วยบ่าขูด ตานอาหารก๋านกิ๋น ตานบ่ายมดอง บ่าตืนดอง กะบ้านปงแสนทอง โยมแม่ยายจันทร์สม เซ็นทองหลาง บ้านปงแสนทอง แม่ตุ้มมาตะอิน ตานถ้วยตานจ้อน ป้อศรีนวล แม่ฟองจันทร์ ศรีตาบุตร บ้านปงแสนทอง ปัจจัยหนึ่งซองขาว โมทนาบุญโยมแม่ สายบุญของโยมแม่จันทร์เพ็ญ อินตะวัง ได้ถวายอาหารก๋านกิ๋น พร้อมกับด้วยปัจจัยสองซองขาว โยมแม่จันทร์เพ็ญ อินตะวัง ได้ตานทำผ้ามาลัยอุทิศไปหายัง ปี้โจ้ นายเทิดศักดิ์ อินตะวัง พร้อมกับด้วยสำรับแหมหนึ่งขอน ธรรมแหมหนึ่งผูก และก็ข้าวสารแหมหนึ่งถัง น้ำสี่แพ็ค มาม่าสองถุงใหญ่ ไข่แหม 60 ฟอง แคบหมูสองปุก เตียนปัสสา โยมแม่เป๋นเจ้าก็ได้แหก ตานเตียนเล่มน้อยจ๋ำนวน 10 กล่อง ไว้หื้อแก่พระหื้อเณร ต๋ามทำวัตรเจ๊า ต๋ามทำวัตรแลง ทุกวัน บ่ขาดแม้แต่วันเดียว สุดฮอดเป๋นปี๋เป๋นแล้ง แล้วก็บ่เต้าแต่นั้นก็ได้ตานดูกหมู 5 กิโล บ่าม่วงสามถุง หน่วยบ่าลำไยสองถุงใหญ่ หน่อไม้ดองหนึ่งกระติก พร้อมกับด้วยบ่าขาม 1 โหล บ่าตองหนึ่งถุง เมี่ยง 1 กำ ถวายพระอาจ๋ารย์เอ นนทวัฒน์ไปเรียบร้อย อุทิศตานตอดโฮงตานจังหันมื้อนี้ โยมแม่จันทร์เพ็ญสร้างบุญบารมี ตานไปหื้อปิต๋ามารดาป้อแม่เป๋นเจ้า จื้อว่าป้ออุ๊ยฟู แม่อุ๊ยปิน หงส์แก้ว นายเตียม หงส์แก้ว นายคำมูล หงส์แก้ว นายพรหมมา หงส์แก้ว นายศรีพงษ์ หงส์แก้ว ป้ออุ๊ยพลอย แม่อุ๊ยมูล อินตะวัง ป้อเทียบ อินตะวัง ปี้โจ้ นายเทิดศักดิ์ อินตะวัง นายสมบัติ อินตะวัง แม่ธรณี เจ้าตี้เจ้าตาง เจ้ากรรมนายเวร โยมยายศรีไว หงส์แก้ว ถวายข้าวสารหนึ่งไต้ ไข่ 30 ฟอง น้ำสองแพ็ค แคบหมูหนึ่งพวง มาม่าหนึ่งถุงใหญ่ อุทิศไปหื้อป้อฟู หงส์แก้ว แม่ปิน หงส์แก้ว เจ้ากรรมนายเวร เตวบุตรและเตวดา หมายมีอาวบรรจง ผู้มีสวย และก็ลูกและหลานของอาวทุกคน ถวายผ้าสามถุง มะม่วงสามถุง หน่วยบ่าลำไยสองถุง บ่าตองหนึ่งถุง หน่อไม้สองถุง มะนาวหนึ่งถุง น้ำสองแพ็ค อุทิศไปหื้อป้อบันตี ผู้มีสวย บ้านผาลาด แม่สมัย ผู้มีสวย นายสมพงษ์ ผู้มีสวย นางแก้ว ผู้มีสวย เจ้ากรรมนายเวร ปี้น้องศรัทธาบ้านผาลาด สายบุญของโยมแม่จันทร์เพ็ญ อินตะวัง อาวสุพรรณ อาสงวน เชียงมูล บ้านผาลาด ก็ได้ร่วมทำบุญครั้งนี้ ถวายน้ำสองแพ็ค หน่อไม้สี่หน่อ ข้าวสาร 5 กิโล ตานไปหื้อป้อแก้ว เชียงมูล แม่สุข เชียงมูล ป้อหนานปาน หลวงขันธะ แม่เสาแก้ว หลวงขันธะ ได้ตาน ได้กิ๋น ได้ตานปะสานี่ หมายมีต๋นตั๋วแม่ศรีไว พริบไหว บ้านผาลาด ตานผ้าห่ม มีมุ้ง มีผ้า มีเสื้อ ของเล่นละเด็กละอ่อน ตานตอดไปหื้อป้อน้อย แม่นาค พริบไหว นายบุญเริง พริบไหว นางเรนู พริบไหว ลุงคำ แต้กูล ปี้น้องศรัทธาบ้านผาลาด อาจจะในกาละวันนี้ ก็หมายมีโยมแม่สุข คำปาแลว ได้ร่วมทำบุญปัจจัยก๋านทำผูกนี้ ตานตอดไปหื้อร้อยตำรวจเดี่ยว คำปาแลว บ่เต้าแต่นั้นโยมแม่จันทร์เพ็ญ อินตะวัง แม่เป๋นเจ้าจะได้หล่อเตียนตี้วิทยาลัยสงฆ์นครลำปาง เป๋นเตียนเล่มใหญ่เล่มหลวง ยายศรีไว หงส์แก้ว เกิดวันอาทิตย์ แม่จันทร์เพ็ญ อินตะวัง เปิ่งปี๋มะแมเปิ่งแป๊ะ นางพรทิพย์ โพย้อย เกิดวันอาทิตย์ปี๋กระต่าย นายวิษณุ โพย้อย เกิดปี๋สวดนำหนู วันปุ๊ด แม่วันก็ว่าแม่คืนจา นายชิษณุ โพย้อย นางสาวฤทัยชนก แสนทวีสุข เกิดวันพัด ปี๋มะเมียเปิ่งม้า นางสาวฤดีมาศ แสนทวีสุข เกิดวันปุ๊ด ปี๋มะแม และก็อาวบุญจง ผู้มีสวย ก็วันอังคาร ทั้งหมดก็เจ็ดท่าน ก็จะได้ร่วมหล่อเตียนปะสาเล่มนี้ แล้วก็ขออนุโมทนาในกุศลเจตนาตี้พระอาจ๋ารย์ได้เอ่ยนามก็ดี บ่ได้เอ่ยนามก็ดี ได้เอาจื้อของญาติโยม โยมป้อโยมแม่ท่านใดไปตกไปหล่นก็ขอสุมาอภัย วันนี้ก็ 8 โมง 18 นาฬิกา 18 นาที 1818 พระอาจ๋ารย์ก็จะได้เล่าประวัติป้อเจ้าพญาคำลือ เมียงแจ้ห่ม อตีเต กาเล ในอดีตเนี่ย นครลำปางของเฮาก็ดี เมืองแป้ เมืองน่าน พะเยา เจียงฮาย ลำปูน เจียงใหม่ แม่ฮ่องสอน ก็มีก๋านอยู่อาศัยกั๋นอยู่ คนกลุ่ม คนกลุ่ม บ้านใผบ้านมัน ก็มีหัวโป่อยู่ หัวโป่นั่นก็เป๋นพญาเจ้าเมือง เป๋นนายไอ่นายด่าน เป๋นป้อแคว่น เป๋นป้อแคว่น เป๋นป้อกำนัน ปกครองบ้านเมืองเหมียงฝาย ทีนี้ก็ด้วยตี้ลำห้วยลำน้ำมันบ่มีเขื่อน ก็จึงได้ลู่ได้หยาดกั๋น เอาน้ำเยียะไฮ่ใส่สวน ลู่น้ำกั๋น บ่าเต้าแต่นั้นในถ้ำก็มีทรัพยากร อย่างเช่นว่า มีบุก มีทองคำ มีอัญมณี มีบุษราคำ เปิ้นจะเอาไปแป๋งจี้แหวน จี้หูเป๋นแหวนเป๋นก๋ำไล ไปขุดเอาบ่าหินบ่าแฮ่มาเผาเป๋นเหล็กน้ำพี้ และบ่าเต้าแต่นั้นปากั๋นไปเซาะเห็ดถอบ ปากั๋นไปเซาะของกิ๋นในป่า ก็เป๋นอาณาเขตเดนใผเดนมัน จึงมีเจ้าพญาเจ้าเมืองปกครองบ้านเมืองเหมียงฝาย อันนี้ก็มีจ๊างในป่าในขุนในเขาในแดนนั้น อาจจะมีจ๊างเผือก อาจจะมีหมู ไส้ หมูเขี้ยวหมูตัน มีหมูห้าเล็บ มีแมงแปลกๆ ต่างๆ นานา มีกวาง มีพาน เอาไว้กิ๋น เอาไว้ประดับประดา เอาเขามันมาสักการะปู๋จาต่อสิ่งศักดิ์สิทธิ์เจ้าเหล่านั้น เช่นว่าเสี้ยบ้าน เสี้ยจอง เสี้ยวัด เสี้ยวา ผีบรรพบุรุษ ผีอี่ปู่อี่ย่า ก็มีเป๋นก๋านปกครองบ้านเมืองเหมียงฝาย ลำปางเฮาก็มีเหมือนกั๋น นอกจากตี้เฮาจะมีนครลำปางเป๋นเมืองหลวง อยู่ตี้ก๋างเวียงหั้น เฮาก็ยังมีเมืองหน้าด่าน อย่างเช่นว่าตังใต้ก็มีเมืองเถิน ขึ้นโตนครลำปาง เวียงโกไสแต่ก่อนก็ขึ้นกับลำปาง แล้วเปิ้นก็แยกไปเป๋นเมืองแป้เมืองน่าน ตังเหนือเฮาก็มีพญาข้อมือเหล็ก เจ้าป้อประตู๋ผา ฮักษาเมือง ตังเมืองงาว เมืองเถินก็มี แม่พริกเปิ้นก็แยกไป ตุ้งสะเหลี่ยมเปิ้นก็แยกไป แล้วก็ไปตังทิศตะวันตก เฮาก็มีเจ้าป้อประตู๋ผา เป๋นนายอ้าย เป๋นพญาเจ้าเมืองครองอยู่ตังหั้น ฮักษาบ้านเมือง บ่หื้อมีพม่า บ่หื้อมีข้าศึกศัตรู๋ มาบุกมายิง มาเผาบ้านเผาเมืองบ้านเฮา แจ้ห่มน้ำปู๋ก็คือกั๋น ก็ยังมีพญาเจ้าเมืองต๋นนึ่ง จื้อว่าเจ้าป้อพญาคำลือ ปกครองหมู่บ้านกั๋นอยู่หลายหมู่หลายจุม ตึงเมืองปาน ตึงแจ้ห่ม เปิ้นก็อยู่กั๋นมากปวงหลวงหลาย หลายบ้านหลายจอง มีเจ้าป้อพญาคำลือเป๋นพระมหาอุปราชปกครองอย่างสงบสุขร่มเย็น เมืองแห่งนั้น This sound is processed by Stereo Tool. Go to เขาเรียกว่าเมืองวิเชษนคร ป้อพญาคำลือนี่เปิ้นก็เป๋นหนาน เป๋นน้อย เป๋นหนาน หลังจากตี้ฮบทัพจับศึกแล้ว อะก๋างพรรษาก็มาภาวนา ใส่หน่วยบ่านับ หน่วยประคำ 108 แก่น กับปุทโธ ธัมโม สังโฆ ปุทโธ ธัมโม สังโฆ ก็ภาวนา บูรณะวัดวาอาราม วัดอโขชัยคีรี วัดพระธาตุดอยภูซาง วัดผาแดงหลวง จาอี้เป๋นต้น เปิ้นก็บูรณะวัดวาอาราม แป๋งบ้านแป๋งเมือง ปกครองบ้านเมืองเหมียงผาย เจ้าป้อพญาคำลือนี่เป๋นลูกเป๋นหลานใผ เป๋นลูกของป้อพญาผาแดง เมืองพะเยาเน่อ ป้อพญาผาแดงนี่ขึ้นตรงกับเมืองพะเยา แล้วก็แม่เปิ้นจื้อพระนางอินเหลา ซึ่งเป๋นพระราชธิดาเมืองเจียงดาวปู้น เปิ้นจิหื้อกั๋น เปิ้นเอาพระธิดาจากเมืองเจียงดาว เอาไปหื้อพระโอรสของเมืองพะเยา คือป้อผาแดงนี่เป๋นลูกของป้อขุนงำเมือง ป้อขุนพระเจ้างำเมือง เมืองพะเยา พระเจ้างำเมืองนี่ก็ หื้อป้อ ลูกคนถ้วนสามเนาะ ป้อผาแดง ปกครองเมืองภูกำยาว ปกครองบ้านเมืองเมืองผาย แล้วก็ส่งหื้อลูกของป้อพญาผาแดงนี่ จื้อว่าป้อพญาคำลือ ไปปกครองเมืองวิเชษนคร ขึ้นตรงกับนครลำปาง เป๋นนายด่านนายอ้าย ปกครองบ้านเมืองเมืองผาย แล้วก็จิเอานางสุดใจ๋จากเมืองฝาง มาเป๋นมเหสี เป๋นกู้สวามี เป๋นผัวเป๋นเมียกับป้อพญาคำลือ ไปอัญเชิญพระนางสุดใจ๋จากเมืองเป้าเมืองผาง มาแต่งงานเป๋นพระมเหสี แล้วก็มีลูกมีหลานมากกวงหลวงหลาย ป้อพญาคำลือนี่ก็ได้มีลูกเป๋นป้อพญาวัง ป้อพญากาบก้วย ครองเมืองดอยเงิน ป้อพญาวัง ครองเมืองวังเหนือ แล้วก็พญาลำพอง นางบัวเกี๋ยง ขุนเจียง ขุนใส ขุนใสนี่เปิ้นก็ไปดอยจิกจอง เป๋นพระฤๅษี เป๋นป้อผ้าขาว ขุนลือไปครองเมืองเวียงกาหลง เมืองป่าเป้าเนาะ แล้วก็นางศรีบัวบานนี่ไปอภิเษกกับเจ้าน้อยจันตา เมืองวรนคร แล้วก็ขุนลาวเงิน ขุนลาวเคีย ล่องไปล้านช้างเมืองลาว พระแก้วพระขวัญก็ไปอยู่เมืองพะเยา โอ้ ลูกเปิ้นก็มีหลายอยู่ อันนี้คือป้อพญาคำลือ เป๋นกษัตริย์ เป๋นพญาเจ้าเมืองตี้ปกครองเมืองแจ้ห่ม หลังจากนั้น บ้านเมืองก็บ่ใจ้ว่าจะสงบสุขร่มเย็น เขาจะฮบกั๋นเยียะหยังก็บ่ฮู้ ปากั๋นละ มาเซาะหาของป่าของดีของเด่น บ้านไหนเมืองไหนมีบ่าหินบ่าผา ก็เอาขบกไปขุดไปเจาะ หัน ส่งคำล่ำคำลือว่า โอ้ เมืองแจ้ห่มน้ำปู๋นี่ เมืองปานนี่ มีม่อนมีดอย ของดีก็ถ้าจะหลายอยู่ ฉะนั้นแล้ว ถ้าเฮาได้ดอยม่อนนี่ ประกอบกับมันเป๋นต้นลำห้วยของแม่น้ำสายวัง กูก็จะได้เอาราษฎรยึดเอาเมืองเนี่ยเป๋นชัยภูมิ ถ้ายึดเมืองแจ้ห่มได้ ต่อไปก็จะไปตี๋เมืองพะเยา ก็บุกไหนก็ได้ ตี๋ไหนก็ได้ จิจะได้ พญาคำลือเปิ้นสวกปกครอง เปิ้นมีกระท่องคาถา เปิ้นหนีขึ้นไปวัดอโขชัย เปิ้นส่องก้องผ่อ เปิ้นยื้อผ่อ ปะโธ่ สู้ฮบกับพม่า พม่ากาก้าน เมื่อเมืองเจียงแสน กบฏเงี้ยวก็ดี กบฏเงี้ยวเนี่ยไปตี๋เอาเมืองแป้ ไปตี๋ได้เมืองน่าน ตี๋ได้แผ่เมืองพะเยา ได้แผ่เวียงดอยวาวี ได้เวียงป่าเป้า ตี๋ได้หมด จะเข้าวังเหนือ ก็ตี๋วังเหนือได้ ก็จะล่องมาตี้เมืองแจ้ห่มเมืองปานนี่ ตี๋บ่ได้ เพราะว่าชัยภูมิเป๋นบ่าหินบ่าผา หน้าผาสูงชัน มีตี้ลับลี้อยู่มากปวงหลวงหลาย มีค่ายกลอุบาย อันนั้นแล้ว เมืองไหนก็จะตี๋เมืองแจ้ห่มตึงบ่ได้ และบ่เกยก้านใผ อันนี้คือต๋ามประวัติศาสตร์ แม้แต่ความทราบถึงกษัตริย์เจียงใหม่ มันจะสักบอกคือเมืองแจ้ห่มนี่ เมืองน้อยเมืองนิด เมื่อกูได้แล้ว กูก็จะเอาบ่าหินบ่าแห่ จะบุกบ่าหินบ่าผา อาจจะได้ทองคำ หันเปิ้นล่อนทองคำแม่น้ำสายวัง ล่อนมาตั้งแต่สมัย พ.ศ. 1897 ป้อพญาคำลือได้ปกครอง ขึ้นเป๋นพญาเจ้าเมืองเมื่อปี๋ พ.ศ. 1897 ราษฎรไปลงอาบน้ำต้า ไปล่อนเอาคำมา ได้เป๋นหลายโล เอามาเผา เอาไปหล่อเป๋นพระเจ้า หล่อเป๋นจี้หู โอ้ เป๋นเมียงเงินเมียงคำ แม่น้ำสายวัง เต้าฮอดบ่าเดี่ยวเนี่ย แม่น้ำสายวังตังเหนือเขื่อนกิ่วคอหมาคอแมวนี่ เปิ้นล่อนคำ เปิ้นล่อนคำนะ เวลานี้ก็ยังล่อนคำ มันคำบ่หมดบ่เสี้ยง มันไปลับลี้อยู่ในถ้ำ ในหลืบในถ้ำ อี้นี่ก็แม่น้ำวัง มันผ่านตี้อำเภอวังเหนือ ก็เอาบ่าหินบ่าแฮ่จากธาตุตี้อยู่ในถ้ำ ไหลมากำน้อยกำน้อย พอเปิ้นล่อน เปิ้นก็ได้น้อยได้น้อย อี้นี่ก็เอาไปเผาเป๋นก้อน บ่าเดี่ยวนี้บาทตะฮือหา บาทก็ไหล 60,000 70,000 อยู่ ในน้ำมีป๋า ในนามีข้าว เปิ้นจะไปฮ้องแจ้ห่มน้ำปู๋หยัง เพราะว่าดินแดนอุดมสมบูรณ์ ปลูกผักแก้วผักหม่น ปลูกบ่าเต้าบ่าแตง ปลูกข้าวป้างข้าวโพด อุดมสมบูรณ์ เป๋นชัยภูมิตี้ดี เมืองเจียงใหม่มายกทัพจับศึก ยกบ่ได้ ตี๋บ่ป้าย มันมีไข้กล ราษฎรจ้วยกั๋นคุ้มครองอยู่ แล้วก็มีของศักดิ์สิทธิ์ก็จ้วยคุ้มจ้วยครอง ก็เมืองเจียงใหม่ก็ป้ายไป นครหริภุญชัย เมืองละปูนว่า เออ ถ้าหากว่าได้เมืองอันนี้ กูจะเซาะหา จะแป๋งจี้หู ดอยม่อนนี่ หน้าผาสูงชัน เปิ้นฮ้องว่าวัดอะหยัง วัดหลวงพี่แจ๊ด วัดอะหยังก่อ วัดเฉลิมพระเกียรติเนาะ สูงขนาดนักอะ แป๋งเจดีย์บ่าจ๊อกบ่าแจ๊กอยู่บนปู๊น ก็เป๋นของศักดิ์สิทธิ์ ในถ้ำบ่าหินบ่าผา ถ้าจะมีคำ ระเบิดบ่าหินบ่าผามา ถ้าจะมีหยก มีทับทิม มีมรกต ไปแป๋งสายแหวนสายสร้อย เออ สายแหวนสายสร้อย ทีนี้ก๋ำไรหยก ก๋ำไรมรกตของพระอาจ๋ารย์ก็หมดเรียบร้อย เอาแจกแม่ๆ ส่วนแม่ๆ บ้านไหน แม่ๆ ท่านใด ตี้บ่ได้ ก็อาจจะพระอาจ๋ารย์ไปแม่สอดแม่สาย พระอาจ๋ารย์ไปวัดบรมธาตุบ้านตาก เพราะว่าปี๋มะเมียนี่เปิ้นจะหื้อไปไหว้พระธาตุบรมธาตุบ้านตาก แล้วก็พระธาตุตะก้งหงสามันอยู่พม่า พระอาจ๋ารย์จะได้นำมาฝากโยมแม่ท่านใดตี้ยังบ่ได้หยกมรกต ทีนี้ก็โดยตี้ป้อพญาคำลือ ปกครองเมืองแจ้ห่ม แต่ว่าป้อพญาคำลือ ตี้พระอาจ๋ารย์อ่านประวัติมานี่ เปิ้นบ่ไปรุกราน บ่ไปตี๋เมืองไหน เปิ้นก็อยู่กับของเปิ้น ปกครองเมืองแจ้ห่มหื้ออยู่ร่มเย็นเป๋นสุข ก็บ่ได้ไปตี๋เอาเมืองละปูนลำปางตี้ไหน ปกครองบ้านเปิ้นเมืองเปิ้น ปกครองบ้านเปิ้นเมืองเปิ้น ก็ทำหื้อมีอยู่ในข้อศีล มีอยู่ในข้อธรรม ปกครองด้วยทศพิธราชธรรม มีก๋านบริจาคหื้อแก่คนตุ๊กข์ยากไร้เข็ญใจ๋ ป้อพญาคำลือก็มีอาหารก๋านกิ๋นอะหยังก็บริจาค แล้วก็สอนลูกสอนหลานหื้อปกครอง แต่ว่าด้วยสอนลูกสอนหลาน คือพญาผาแดง พญาวัง พญากาบกล้วย พญาอำพอง พญาอำพองหรือพญาขุนปานเจเลเนาะ ปกครองเมืองปาน นางสลีบัวบานนี่ไปแต่งงานกับอภิเษกกับเจ้าน้อยจันทาเมืองวรนคร หมู่นี้ก็ลูกหลานก็เอาอยู่ถ้อยฟังกำ กั๋นว่าลูกหลานเจ้าป้อพญาลือไปปกครองอยู่ตี้ไหน บ้านเมืองเมียงผายนั่น ก็อยู่ร่มเย็นเป๋นสุข หลังจากนั้น มันใผก็บ่เป๋นอมตะ อายุเจ้าป้อพญาคำลือนี่ บั้นป๋ายชีวิตปฏิบัติธรรมนับหน่วยบ่นับ นับหน่วยลูกบักประกำ ภาวนาเป๋นผ้าขาว ปกครองบ้านเมืองเมียงผาย สร้างวัด บูรณะวัดผาแดง บูรณะวัดอโขทัยคีรี แป๋งตางขึ้นไป ก็อายุขัยก็สิ้นชีพิตักษัย เออ กะมรณัง แล้วใผก็จะบ่เก่งเต้าพญาเจ้าป้อคำลือ เมียงแจ้ห่มก็เถิงกาละอวสาน ก็ก๋ายมาเป๋นเมียงแจ้ห่ม มีนายอำเภอปกครองบ้านเมืองเมี่ยงผาย ราษฎรปี้น้องจาวบ้านก็อยู่ระหว่างอำเภอแจ้ห่ม เมียงปาน กฎหมายอาญาแผ่นดินว่าปี้น้องบ้านไหนมันนัก หลวงเลี้ยงบ่ไหว หื้อแบ่งเขตก๋านปกครองไปเป๋นกิ่งอำเภอ เมียงปานเปิ้นก็ไปเป๋นอำเภอของเปิ้น ไปเป๋นกิ่งอำเภออย่างก่อนเนาะ ไปเป๋นกิ่งอำเภอ เสริมงามก็แยกจากเกาะคาไป เสริมงามก็แยกจากกิ่ง อะหยัง อำเภอเกาะคา เพราะว่าเมื่อราษฎรมันนักมันหลาย หลวงเปิ้นเลี้ยงบ่ทั่วบ่เถิง เปิ้นดูแลบ่ทั่วเถิง เปิ้นจึงส่งนายอำเภอไปดูแล ก็แยกไป เสริมงามก็แยกจากเกาะคาไป แม่เมาะนี่แยกจากอำเภอเมียงไปเนาะ แม่เมาะก็แยกออกจากอำเภอเมียง ยกเว้นบ้านผาลาด พระอาจ๋ารย์เข้าใจ๋ว่าเป๋นแม่เมาะมาโดยตลอด ไปอ่านป้ายตะวาไปบ้านโยมแม่จันเพ็ญ เปิ้นเขียนว่า ตำบลพระบาท อำเภอเมือง ก็แสดงว่าบ้านผาลาดนี่อำเภอเมียงเนาะ สบปราบนี่ก็แยกออกจากเกาะคาไป แล้วก็แม่พริกก็แยกออกจากเมียงเถินไป ก็บ้านใผบ้านมันปกครอง แล้วมีพญาเจ้าเมียงมันบ่มีแล้ว เปิ้นก็ส่งนายอำเภอ โดยบริหารราชการแผ่นดิน เอาเงินเอาคำมาบริหาร เป๋นตำบล เป๋นตำบล แป๋งถนนหนทาง บริหารราชการแผ่นดินว่าดินตี้ไหนเป๋นยังเป๋นดินแดงอยู่ ก็หื้อไปเป๋นยางบ่าตอย ก็เป๋นทางหลวงชนบท ไปขึ้นกับกรมทางหลวง เปิ้นจะได้ผันงบประมาณมาบูรณะถนนหนตาง ใผหมู่บ้านไหนบ่มีไฟฟ้าต๋ามกรมอยู่ ก็ก๋ายมาเป๋นนายอำเภอบริหารราชการแผ่นดิน หมอใดจะเกิด เปิ้นก็หื้อขึ้นทะเบียน ก็ขึ้นทะเบียน แบ่งไปเป๋นต๋ำบล แบ่งไปเป๋นหมู่บ้าน ก็หมู่บ้านก็มีแก่บ้าน ต๋ำบลก็มีป้อแคว่นหรือกำนัน หมู่บ้านไหนตี้ห่างไก๋ ก็หมอใดตี้จะเกิด เกิดก๋างภาษา ไปเอาใบเกิดเดียนหยี่ก็มี ปี้เกิดก่อนน้องก็มี อันปี้ น้องเกิดก่อนปี้ก็มี เพราะว่าปี้เกิดแล้ว ป้อแม่เมาเยียะไฮ่เยียะนา บ่เอาใบเกิดเตื้อ พอน้องหัวปี๋ท้ายปี๋ น้องเกิดก่อน ยามนั้นมันเกี่ยวข้าวแล้วก็ไปเอาใบเกิดของน้อง ลวดจดทะเบียนตั้งจื้อของน้อง ปี้มันบ่ได้จดก็จดไปตวยปี้ น้องเกิดก่อนปี้ไปวันเดียวก็มี โอ้ คนละก่อน ท่องไปว่าจื้อจันทร์คำ จันทร์คำ เมีย ผัวหื้อสั่งจ๋ำเมียไปจดทะเบียนว่า อันข้าตั้งจื้อลูกเฮาจันทร์คำ ไปเป๋นจันทร์คำ จันทร์คำ เมียมันก็ไปจดไปเป๋นขันคำก็มี ขันแก้วก็มี บ่ตรงประเด็น โอ้ คนละก่อนเนาะ สมัยเขียนดินสอ เขียนลิ่ม เขียนปากกากั๋น มาจับตะวันตกดิน ป้อกำนันเมาเหล้า เขียนจื้อ บ่มีการันต์ เอาการันต์มาไว้ตังหน้าก็มี โอ้ คนละก่อน ป้อพญาคำลือ พ.ศ. 1897 จบบ่ละมวล ประวัติเจ้าป้อพญาคำลือ สรุปแล้ว ป้อพญาคำลือเป๋นใผ เป๋นลูกของพญาผาแดง เป๋นหลานป้อขุนงำเมือง แล้วก็เป๋นลูกของแม่พระนางอินเหลา พระนางอินเหลานี่เป๋นพระราชธิดา เป๋นพระธิดาจากเมืองเจียงดาว เมืองเจียงดาวนี่กับเมืองพญางำเมืองนี่เปิ้นดองกั๋น เปิ้นจิลูกหื้อกั๋น ก็ได้พญาผาแดงแต่งงานกับพระนางอินเหลา ก็ได้ป้อพญาคำลือนี่แหละ ทีนี้ป้อพญาคำลือเปิ้นเป๋นพญาเจ้าเมือง เปิ้นก็ต้องมีของดีคุ้มครองบ้านเมืองเมียงผาย เปิ้นจะต้องมีกระท่องคาถา เพราะเป๋นพญาเจ้าเมือง เป๋นนักฮบดู จะต้องมีกระท่องคาถา อันนี้ต๋ายไปแล้ว 100 ปี๋ 1,000 ปี๋ ราษฎรก็ยังเคารพนับถืออยู่ ก็เลยจะต้องเซาะหาเจ้าป้อหรือว่าม้าขี่ อัญเชิญพระวิญญาณของเจ้าป้อพญาคำลือ พอเถิงเดือนเก้าก็พ่อนกั๋นละกำนั้น ร่างทรงแต่ละร่างทรง ป้อปู่ หรือว่าเจ้าป้อนี่ก็เชิญเจ้าป้อพญาคำลือลงมาเดือนเก้า เก้าค่ำกะหาเนาะ ประเวณีเปิ้น ฟ้อนกั๋นหยาบๆ เยียบๆ พ่องก็ขอหวย พ่องก็ขอแซ พ่องก็เจ็บหัวเข่า เดินบ่งามกระดองกระเด้ง เดินต่ำสูงต่ำสูง เอาไปหื้อเปิ้นเป่าน้ำมนต์ฟู่ น้ำลายพ่อง น้ำมนต์พ่อง เออ มันหายแต๊ฮอ ป้อพญาคำลือ ป้อข้อมือเหล็ก ป้อประตู๋ผา เถิงเวลาเปิ้นฟ้อน เปิ้นเอามือไป เอาไม้แป้น เอาผ้ามือบกหัวเข่า มันเหมือนดูจะหายถอดปิ๊ดถอดไม เพราะว่าพญาเจ้าเมืองเหล่านี้ บ่ว่าจะเป๋นเจ้าป้อขุนตาล เจ้าป้อข้อมือเหล็ก ป้อประตู๋ผา ป้อคำลือ ป้อผาแดง เจ้าป้อตังหลายตังปวงนี่ เจ้าป้อลิ้นก่านก็ดี เปิ้นเป๋นคนมี เป๋นพญาเจ้าเมือง เป๋นของศักดิ์สิทธิ์ เป๋นต๋นบุญ เป๋นนักฮบ เปิ้นต่อสู้กั๋นมา ฉะนั้นแล้วเวลาเปิ้นต๋ายไปแล้ว 100 ปี๋ 1,000 ปี๋ กะลูกหลานราษฎรปี้น้องจาวบ้าน กึ๊ดเถิงคุณงามความดี จึงได้ซื่อ ยังหมู่เฮาซื่อบ่ได้ ตุ๊เจ้าก็ซื่อบ่เจ็ดได้ ตุ๊เจ้าอยู่เป๋นเจ้าป้อก็บ่ได้ จ๋ำเป๋นต้องไปเชิญร่างทรงหรือว่าม้าขี่ แล้วก็ฮับขัน มีสวยแปดปูแปดก็มี 108 ก็มี ขันหลวงก็มี แล้วก็ทุกปี๋ทุกปี๋ก็ต้องปรนนิบัติ เมื่อเป๋นร่างทรง สื่อสารของศักดิ์สิทธิ์แล้ว จะกิ๋นแก๋งผักปังก็บ่ได้ กิ๋นแก๋งแคหอย แก๋งตุ๊นก็บ่ได้ ลอดฮาวตากผ้าก็บ่ได้ ลอดปื้นกะลังก็บ่ได้ ฉะนั้นแล้วก็ม้าขี่ร่างทรงก็ปรนนิบัติตั๋วเก่า ปรนนิบัติตั๋วเก่าแล้ว ก็เจิญป้อพญาคำลือ ลงประทับร่างสื่อสารหากั๋น จ้วยมนุษย์เมืองคนหายป่วยหายไข้ โผดผายเลขสามตั๋วสองตั๋ว อันนี้ก็คือก๋านเคารพนับถือเจ้าป้อพญาคำลือ จบบ่ละม่วน ในเวลา 6 โมงแลง 42 นาที โยมแม่อ้อยบ้านวังหม้อ พระอาจ๋ารย์บ่ได้ฮับสาย และก็ขอสุมาอภัย เฮานัดกั๋นวันศุกร์ ครูติดพระซูมกั๋นเหียจ้อย เฮาเยียะจะใด แม่อ้อยก็ต้องนัดพระอาจ๋ารย์แหมใหม่ เพราะว่าพระอาจ๋ารย์ได้ฮับหนังสือจากมหาวิทยาลัย วิทยาลัยครูราชภัฏ เจิญครูตึงโรงเรียนไปแล้ว ไปผสุมจุมนุมกั๋น ฮัลโหล สาธุ ฮัลโหล มาบ่ได้ครับ บ่ต๋ามใจ๋ สะดวกสบายว่ะ วันนั้นกั๋นนัดกั๋นวันศุกร์เนาะแม่เนาะ เจ้า ทีนี้ก็เปิ้นผสุมกั๋น เฮาเยียะจะใดนะแม่ ก็มาเอาบ่ได้ก็ได้เนาะ แม่เฮาเข้าพรรษาแล้ว เข้าพรรษา 31 1 2 3 4 นี่เนาะ เจ้า หื้อเมี้ยนพรรษาก่อนเนาะแม่เนาะ เจ้า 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 น้ำผึ้งก็เก็บไว้แล้ว แล้วก็ยกมร น้ำผึ้งนะ แล้วก็ยกมรกตนี่แม่ได้หรือยังนะ บ่ได้ยก บ่ได้แยก เก็บไว้หั้นเต๊อะ เก็บไว้หั้นเต๊อะ แต่มีผ้ายันต์หลวงป้อเกษมหื้อแม่เนาะ เจ้า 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 เก็บไว้เต๊อะ เอามาหื้อกู้คอยคนนะ น้ำผึ้งนะ เปิ้นชอบน้ำผึ้งกั๋น เนาะ สาธุ กะเดี๋ยวพรรษาแล้ว พระอาจ๋ารย์จะโทรหาโยมแม่แหมกำเนาะ เจ้า เจ้า ขอสุมาอภัย วันศุกร์พระอาจ๋ารย์นึกว่าบ่ได้ไปไหน แล้ว มาหันหนังสืออยู่ตี้โต๊ะ เปิ้นเจิญครูไปตึงหมดโรงเรียน พระอาจ๋ารย์บ่จ้างจะว่าจาใดเนาะแม่เนาะ เจ้า เจ้า บ่เป๋นหยังเนาะ เพราะมันมีคนขับรถครูไปผสม อันเอาความสะดวกสบายว่า สาธุ สาธุ อันฝากบอกโยมแม่มอน อันโยมแม่ทุกคนเนาะ เจ้า เจ้า สาธุ สาธุ แม่ป้อมตวย แม่อันนั่นแม่จำเนียนนะแม่อะ เปิ้นว่า ถามตึงวันว่า เออ เปิ้น ถ้าเปิ้นมา เปิ้นตึงมาเนี่ย ขอสุมา สุมาอภัยเน่อ ครูผสม พระอาจ๋ารย์มีโชเฟอร์ เจ้า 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 สาธุ สาธุ ครับ กราบนมัสการเจ้า ก็โยมแม่อ้อย บ้านวังหม้อ พระอาจ๋ารย์ ตี้จริงไปมานัดกั๋นวันศุกร์ แล้วก็ทีนี้ โชเฟอร์ครูไปผสมกั๋น ดังนั้นแล้วก็ขอสุมาอภัย ปะสาแล้วก็คงจะนัดกั๋นใหม่ แต่ก็ได้เก็บผ้ายันต์หลวงป้อเกษม แล้วก็น้ำผึ้ง เอาน้ำผึ้งไปฝากแม่อ้อย กะเก็บไว้หื้อแล้ว ส่วนก๋ำไลหยก พระอาจ๋ารย์ก็เอาแจกจ๋นหมดจ๋นเสี้ยง เฮาเยียะจาใดดีแน่ ก็จะแปะแหมกำ เพราะว่าลงจากม่อนดอย เมื่อวันตี้ 11 ไปพร้อมกับโยมแม่สมจิตกะอินทรวิจิตร ก็ได้หยกได้ก๋ำไลมาก็แจกกั๋นเรียบร้อย คงจะรอฟังเสียงโว้แม่บัวเย็นจันทบ จะไปเมียงลี้ จะไปดอยกับพระอาจ๋ารย์ ก็จะได้นำมาฝากแหมกำ ฮัลโหล สาธุ กราบนมัสการเจ้า วันพฤหัสจะเข้ามาตอนไหนจ๊ะ วันพฤหัสคิวแรก บ่ายโมงตรงเนาะโยมแม่เนาะ อ๋อ นึกว่าหลีกไปฉันเพลโรงเรียนเนี่ย เออ เพราะว่าฉันเพลโรงเรียนแล้วก็ไปบ้านโยมแม่ เพราะว่าโยมแม่นัดไว้ก่อนเปิ้น ตี้แน่ๆ ดอกใส่หมดแน่นะ เพราะว่ามันเป๋นรถเปล่าไปเนาะแม่เนาะ แล้วก็ เจ้า แล้วก็คงจะ แล้วเอาเสื้อผ้าใส่ในแคปอย่างวันนั้นเนาะ มันมีแหมสี่ถุงบ่เหลือเสื้อผ้า อ๋อ ได้ก่ะ แล้วก็กลับเข้าโรงเรียน แล้วก็ ค่ะ ตั้งง่างไปในเมืองแหมกำ นั่น แต่เข้าพรรษานี่มันได้มากู้ไปใส่ขันหลวงเนาะ เพราะมันไก๋อยู่เนาะ เนาะ คงจะเป๋นวันตี้เข้าโบสถ์ศีลแรก ศีลอะหยัง เปิ้นฮ้องหยัง 8 ค่ำ เอาพาเข้ามากู้ก็เจอ มันหลายวันลงไปอะเนาะ เดี๋ยวคงจะเป๋น เพราะว่าคงจะมีโอกาสเข้าโบสถ์ เพราะว่ามันก็ตึง 3 เดือนเนาะแม่เนาะ เจ้า เออ ถ้ามีเวลาก็ ถ้าวันพฤหัสทำเอาไปเตียนเนาะ มากู้เนาะ เนาะ เอาแต่ดอกพรรษาไปก่อนแหละ ก็จะเอามากู้ด้วย ถ้าดอกหมากปู้มันพฤหัส มันเปิ้นเข้าพรรษาวันตี้ 30 แม่ว่าเมินก่อ น่าจะมันเป๋นอาทิตย์เมินก่ะ เมิน เมินไป เออ เมินไปมันได้อะแม่ เจ้า ก้อยเป๋น 8 ค่ำ หรือว่าเดี๋ยวพระอาจ๋ารย์มีโอกาสไปตางปู๊นเนาะแม่เนาะ เจ้า จะได้เอิ้นอยู่ ขอเขาดอกเข้าพรรษาเขาไปสู้กั๋นเถอะ งามขนาดเลย เจ้า สาธุ สาธุ เจ้า วันพฤหัสบ่ายโมงตรงเนาะแม่เนาะ เจ้าค่ะ สาธุ สาธุ ขอบพระคุณเนาะแม่เนาะ เจ้า ก็โยมแม่อำพร ปันธโรส บ้านสันบุญเรือง รัตนมหาอุบาสิกา ผู้เลี้ยงพระเลี้ยงเณร เก็บผักไม้ไส้เคีย เลี้ยงพระเลี้ยงเณรตลอด เมื่อคราวบวชสามเณร ภาคฤดูร้อน 100 ต๋น 100 องค์ แม่เป๋นเจ้าก็เดินทางไปฟ้อน นำหน้าขบวนอยู่เป๋นประจ๋ำ กะโยมแม่เป๋นเจ้าก็ได้เพาะเอาดอกเข้าพรรษา เพื่อตี้จะได้เอามาเข้าพรรษา พระอาจ๋ารย์แบ่งเป๋นสองส่วน สามส่วน กู้นึ่งก็เอาไว้ใน หน้าพระเจ้าดวงดี ไว้หื้อแก่ญาติโยมผู้มาสักการะปู๋จาพระเจ้า จะไปไว้ในวิหารก็บ่ได้ เพราะว่าดอกเขาต้องได้รับแสงพญา พระหยังก็ตะวัน พระอาทิตย์ ก็จะต้องเอาไว้หน้าพระเจ้าดวงดี แล้วก็หน้ากุฏิ ญาติโยมตี้ได้มาทำบุญ ขึ้นไปเอาศีลเอาปอน เอาขันข้าวไปตานหื้อป้อหื้อแม่ หันดอก ก็เกิดความสดสดงดงาม เกิดความจิตใจ๋ผ่องแผ้วยินดี เข้าวัดเข้าวาหันดอกแปลกๆ ใหม่ๆ แปลกหูแปลกต๋า ก็เกิดความปีติปราโมทย์ในก๋านมีจิตใจ๋เบิกบานแจ่มใสในก๋านเข้าวัดเข้าวา แล้วพระอาจ๋ารย์แอนดูวัดแฟ้ วัดห่าง วัดล้าง วัดปุตโตธัมโมสังโฆ มีตุ๊เจ้าอยู่เป๋นหลอบเป๋นหลอบ เปิ้นก็ขอไปอยู่วัดตี้มีไพผ้า ตี้จริงไปมาวัดปุตโตธัมโมสังโฆนี่ มีไพผ้าอยู่นึ่งเน่อ เปิ้นบ่ใจ้ได้ลดคันอ้าวเตี้ย ใจ๋ก้าน้ำก้าไฟอยู่ตลอด มีไพผ้าเข้าเมินแล้ว แล้วก็ตุ๊เจ้าก็อยู่ปาสานึ่ง อยู่ปี๋นึ่ง พอได้วัดงามวัดดี ไปเป๋นเจ้าอาวาส เปิ้นก็ละก๋ายเป๋นวัดล้างวัดห่าง พระอาจ๋ารย์ก็เอาหมากปู้ใส่แจกัน กันว่าเหี่ยว พระอาจ๋ารย์ก็เอาใส่ใต้ไว้ จะเอาไปหลอมเป๋นพระเจ้าพระประธาน จะหล่อเป๋นพระเจ้าตอง ก็กั๋วว่ามันมีใผอยู่ ขโมยขโจ๋รจะเอาขึ้นต๋าจั่ง ลักพระเจ้าตองไปขึ้นต๋าจั่ง เฮาก็จะบ่ได้ไหว้ได้สาพระเจ้า จึงจะแป๋งปูนเอา ลักก็จ้างมันเต๊อะปูน คงจะบ่ลักอะ พระเจ้าปูนนี่ ถ้าแป๋งองค์น้อยก็จะอุ้มได้ พระอาจ๋ารย์จะแป๋งองค์ตี้ใผอุ้มไปไหนบ่ได้ นั่งหนักอยู่หั้น ก็จะได้ซื้อปูนไปโม่ แล้วก็เอาดอกหมากปู้ ดอกเก็ดถวาก๋างปาสาแล้ว ปาสาแล้วก็ฮีบได้เจ็ดแปดไต้อยู่ ยังบ่สามารถแป๋งได้องค์ใหญ่องค์หลวง เป๋นพระเจ้าต๋นหลวง พระเจ้าตันใจ๋เตี้ย จะต้องฮีบแหมปาสานี่ ก็จะเป๋นดอกไม้ขาว ดอกเก็ดถวา ดอกต๋าเหิน ดอกต๋าล่อม ดอกไม้เนี่ยบ่ใจ้ดอกไม้ขาว ดอกทุกอย่างตี้ใส่ขันแก้วขันศีล ดอกตี้ว่าโยมป้อโยมแม่ได้อาราธนาพระอาจ๋ารย์ไปบ้านหอยอเฮียน ใส่จานแบน พระอาจ๋ารย์เก็บมาหมด ตึงข้าวตอกดอกไม้ ตึงเตียนแซ่ เตียนแซ่นี่ก็จะเอาไปต๋ามโฮงเฮียน เตียนเล่มน้อยนั่นก็จะไปต๋ามโต๊ะหมู่ เฮาก็ปากั๋นตานเตียนใหญ่เตียนเล่มหลวงกั๋น ตานเตียนปาสา ตานหลอดไฟ ตึงเปิ้นตึงตั๋ว พระอาจ๋ารย์ก็ซื้อเหมือนกั๋นนะ หลอดไฟเอาไปตานบนแต่ละตี้ เตียนเล่มหลวง พระอาจ๋ารย์ก็เอาไปตานข้ามแผ่เฮียปู้นเนาะ เอาไปตานตี้วัดอะหยังก็ วัดสร้อย ฮัลโหล สาธุ สาธุเจ้า พระอาจ๋ารย์ วันตี้ 5 กับวันตี้ 2 ไปบ่ วันตี้ 2 กับวันตี้ 9 อะ พระอาจ๋ารย์ อ๋อ ได้กับปาสาแล้วเนาะแม่เนาะ เจ้า แม่ใค่ได้วันเสาร์วันอาทิตย์ ใจ้ วันไหนก็ได้แม่ว่าง แต่ก็ขอไป 14 นี่ เดือนสิงหา 14 นี่แม่บ่ว่างแล้วเจ้าพ่อ เพราะแม่จะไปปู้นเนาะ ไปหยังก่อ เจ้า ไปหยังก่อ เขมร เขมร อะหยัง เจ้า เพราะว่าอาจ๋ารย์ว่าง วันธรรมดาก็ได้ แม่ไปได้เสมอ เออ วันธรรมดาพระอาจ๋ารย์โฮงเฮียนนะกะ เจ้า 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 แล้วก็ฝากบอกโยม ท่านประธาน วัน ประธานแสงดาวแหละ วันศุกร์ครูไปประชุมเหียหมดเหียเสี้ยง แล้วก็พระอาจ๋ารย์ละเณรน้อย 152 พระอาจ๋ารย์ต๋นเดียวจะผ่อได้วะ ก็เลยหื้อปิดโฮงเฮียนเหียลอ อ๋อ ปี้ดาวเปิ้น อ๋อ ตี้ปี้ดาวเปิ้นจะไปเรื่อง เรื่องข้าวพระเณรน่ะ เรื่องข้าวพระเณร พระอาจ๋ารย์ก็เลยฝากสุมาอภัยขอเป๋นวันฟัด เจ้า เจ้า เดี๋ยวจะบอก เดี๋ยวมันไปออกกำลัง เดี๋ยวมาแม่จะบอกเนาะ เพราะว่า หนังสือก้อมนั้นเปิ้นส่งมาตางไปรษณีย์ ครูเมียเปิ้นเปิดแล้ว เปิ้นก็เอาไปใส่แฟ้ม แล้วก็เอาไปไว้บนโต๊ะพระอาจ๋ารย์ ก็มาเซ็น ก็มาอ่าน มาเซ็น มาปั๊มสแตมป์เอาเล่า เนี่ยจะใดนั้น ปี้ดาวเปิ้นจะมาวันนั้นเหีย เดี๋ยวแม่จะบอก เนาะ จะเก็บของดีไว้หื้อปี้ดาว เปิ้นมาคนเดียวก็ว่าจะใดบ่ฮู้เนาะ โอ้ คนเดียวก็หมู่มันหลาย พระอาจ๋ารย์ ได้เกียมของดีหื้อเปิ้นเนาะ เจ้า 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 สาธุ สาธุ เดี๋ยว เจ้า สาธุ เดี๋ยวไปวันไหนแต๊ เดี๋ยวพระอาจ๋ารย์เอิ้นแม่เนาะ เจ้า สาธุ สาธุ เอาอันรถปี้เจมส์ก็ได้ รถปี้แอร์ก็ได้เนาะ หรือว่า เจ้า เจ้า อันจะไปฮับแม่ก่อน แล้วก็ลวดมาฮับพระอาจ๋ารย์เปิ้นเนาะ เจ้า สาธุ สาธุ สาธุเจ้า โมทนาบุญโยมแม่บัวเย็นจันทบ จะได้เดินทางไปเมียงลี้ มอบบริจาค เอาเสื้อเอาผ้าไปยกยื่นปั๋นหื้อ แก่บ้านสามเณร บ้านสามเณรตี้อำเภอลี้ ก็จะแบ่งเป๋นสองจุด บ้านสามเณรนั้นเปิ้นกิ๋นเจ เปิ้นบ่กิ๋นจิ๊นกิ๋นป๋า เปิ้นฮ้องว่าบ้านข้าวต้มเนาะ บ้านข้าวต้มเป๋นบ้านของสามเณร ส่วนน้ำบ่อน้อยนั้นก็เป๋น ไปบ้านน้ำบ่อน้อยเหียก่อน ไปเอาน้ำบ่อของศักดิ์สิทธิ์ แล้วก็ไปแว่บ้านเณร เณรต๋นนี้นี่คงจะกิ๋นทั่วไปก็หาเนาะ บางลางจะเจอแก๋งแลน แก๋งใน แก๋งเห็น จักก่าปิ้ง โอ้ เอาสู่โยมแม่บัวเย็นจันทบ ก็คงจะไปฉันอาหารตี้บ้าน หมู่บ้านชนเผ่าปกากะยอ พระอาจ๋ารย์นำเณรห้วยต้ม มาบวชฤดูร้อน โยมแม่บัวเย็นก็ได้ฮับเป๋นเจ้าภาพบวชเณรสามเณรไปแล้วเนาะ ก็จะได้ไปปั๋นเสื้อปั๋นผ้าหื้อเปิ้นคนถุงคนถุง คนไต่สองไต่ หื้อเปิ้นไปนุ่งไปย้อง แล้วก็ในช่วงของเข้าพรรษา พระอาจ๋ารย์มันขึ้นขันหลวงไปแล้ว ไม่สามารถ ตะวันตกดินก็จะต้อง เนี่ย ทำวัตรสวดมนต์แล้ว เพราะว่าขึ้นขันหลวง ขึ้นขันหลวงต๋ามไฟไหว้สาพระเจ้า พระอาจ๋ารย์ก็ไม่สามารถที่จะไปนอนแฮมแก๋มมื้อไหนได้ ถ้าหากว่าไปม่อนดอยบ้านเณรตี้ว่าดอยขึ้นดอยนี่ พระอาจ๋ารย์ก็จะงด มันปิ๊กมาก่อนตะวันตกดิน มันเป๋นไปบ่ได้ เพราะมันไก๋ แต่ว่าเมียงลี้นี่เป๋นชนเผ่าปกากะยอ มันติดอำเภอเกาะคาเนี่ยเนาะ เอิ้ม ติด จากเกาะคาไปเมียงเสริม 20 นาที จากเมียงเสริมข้ามดอย ข้ามดอย ก็เป๋นเมียงลี้แล้วโลเนาะ เนาะ ก็ประมาณไม่เกิน 1 ชั่วโมง หมอกบ้านเฮาไปละปูน ก็ประมาณ 50 นาที ถ้าใหญ่ได้อยู่ ก็ไปเถิงปุ๊บก็นำเสื้อนำผ้า แจกจ่ายบ้านสามเณรตี้น้ำบ่อน้อย แล้วก็ไปฉันเพลกิ๋นข้าวตอนตี้บ้านของสามเณรตี้ห้วยต้ม ก็ไปกิ๋นเจ เพราะว่าหมู่บ้านนี้เปิ้นบ่กิ๋นจิ๊นกิ๋นป๋า ก็จะได้เดินทาง เดี๋ยวพระอาจ๋ารย์จะโทรศัพท์ไปบ้านโยมป้อโยมแม่ของสามเณรตี้อยู่ห้วยต้ม ข้าวต้มก่อน ว่าเปิ้นจะหื้อเฮาไปยามใด เพราะว่าจะต้องกะลิ้งกิ้งก้างไปหาป้อแม่ของน้องเณรก่อน วันนี้ก็ขายเห็ดโลมกั๋นนานนักแก ป้อพญา เจ้าเมียงพญาคำลือ ผู้ใดตี้มาจากแจ้ห่มก็ดี โยมป้อโยมแม่ตี้อ่านแล้วก็ฮู้ประวัติ ฮู้นัก เดี๋ยวพระอาจ๋ารย์อ่านมา ก็สามารถโทรศัพท์มาหาพระอาจ๋ารย์ได้ มาเล่าสู่กั๋นฟัง ป้อพญาคำลือ เมียงแจ้ห่ม ก ก๋ำดาบสองดาบอยู่ตี้หน้าวัดอโขทัยหั้น กะมีประวัติ ใผอ่านนักอ่านน้อย หนังสือก้อมต่างคนต่างมี ก็สามารถตี้จะมาเล่ามาลือ ณ เวลานี้ก็ได้ จะโทรศัพท์มาหื้อก๋ำลังใจ๋ก็ได้ หรือจะอาราธนาพระอาจ๋ารย์ไปตี้บ้านตี้จอง เพื่อไปฮับเอาผักแก้วผักโมน ไข่ไก่ ข้าวสุกข้าวสาร มาหุงมาม่า เลี้ยงชีวิตพระเณรเถรน้อย 152 ต๋น แล้วเมียงปานตึงอำเภอ ก็มาเป๋นลูกของพระอาจ๋ารย์ 152 ต๋นเนี่ย รวมเถิงหมู่เมียงปาน ทำไมพระอาจ๋ารย์ต้องไปดูแลตี้เมืองปาน เพราะว่าเมืองปานเปิ้นมาขอขึ้นทะเบียนเป๋นลูกพระอาจ๋ารย์ เพราะว่าโรงเรียนของพระอาจ๋ารย์ คุณกำลังรับฟังสถานีวิทยุเครือข่ายคลื่นสีขาว วัดบรรพตสถิต จังหวัดลำปาง FM 106.50 เมกะเฮิรตซ์